ॐ स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मीतयोः श्रित्वा प्रणमामि मुहुर्मुहुः। नमः श्रेयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिनेतापहारिणे। नमस्कार। শুভ সন্ধ্যা। আমার কথা শোনা যাচ্ছে? হ্যাঁ স্যার, শুনে যাচ্ছি। নমস্কার, শুভ সন্ধ্যা স্যার। নমস্কার, শুভ সন্ধ্যা। কেমন আছেন সকলে? হ্যাঁ, ভালো আছি স্যার। আপনি কেমন আছেন? আমি ভালো আছি। একবার প্রত্যেকে নিজের একটু পরিচয়টা দিলে ভালো হয়। একে একে দিন। প্রথম আকাশ, আকাশ মহোদয়, ভগবান মহোদয় তো। আমার নাম আকাশ জানা। আমার বাড়ি হাওড়া। আমি বর্তমানে নিউক্লিয়ার মেডিসিন পিএইচডিস্টের কর্মরত সার্ভিস করছি। হ্যালো, শোনা যাচ্ছে? হ্যাঁ, এখন শোনা যাচ্ছে। আচ্ছা আচ্ছা, বেশ বেশ, ধন্যবাদ আকাশ বাবু। আশিস মহোদয় কিঞ্চিত স্বপরিচয় শ্রাবয়েত। আমি আশিস কুমার নন্দী। আমি একজন রিটায়ার্ড এমপ্লয়ী। আমি হাওড়া রামরাজাতলা স্থানে বসবাস করি। আচ্ছা, ধন্যবাদ। নরেন্দ্রনাথ মহোদয়। নমস্কার স্যার। নমস্কার স্যার, আমার বাড়ি তারকেশ্বর, হুগলি জেলা। আর আমার ওই পিএইচডি চলছে ওয়েস্ট বেঙ্গল স্টেট ইউনিভার্সিটি থেকে, ফিজিক্যাল এডুকেশনের উপরে। আচ্ছা আচ্ছা, আর ফিজিক্যাল এডুকেশনে আমি মাস্টার্স করেছি, ওটা নেট আছে। আর যোগের উপরেও আমার নেট আছে, মাস্টার্স আছে। এবার যোগ থেকে সংস্কৃত চ্যান্টিং গুলো, আমি যেহেতু ওই শিক্ষণ মন্দিরের ছাত্র ছিলাম, আচ্ছা সেইখান সেইখান থেকে এইগুলো কিছুটা কালচার করা এবং গীতা নিজে পড়া, এবং পড়তে পড়তে এই সংস্কৃতের ধারাটায় অনেকটা এসে গেছি। এবং আমার পিএইচডির কাজটার সাথে কিছুটা রিলেশন আছে বলে আমি সংস্কৃতটা আরো পড়ছি। আচ্ছা আচ্ছা, বেশ, খুব ভালো। আর অর্ণব মহোদয়, অর্ণব ব্যানার্জি মহোদয়। নমস্কার স্যার, আমার নাম অর্ণব ব্যানার্জি, আমি কলকাতায় থাকি। আমি সার্ভিস করছি প্রেজেন্টলি, এবং অনেক বছর ধরেই সংস্কৃত শেখার ইচ্ছে ছিল। 10-12 বছর ধরে হয়ে উঠছিল না, তো করতে করতেই ভর্তি হই। আচ্ছা, এবং আমার দীক্ষা হওয়ার পরে আমার গুরু আমাকে বলেছিলেন যে সংস্কৃত বেসিক্যালি মানে কিছু শ্লোক, মানে যেগুলো প্রবলেম হচ্ছিল, যেমনি শঙ্কর ভাষ্য যখন পড়ছিলাম বিবেক চূড়ামণি, তখন কি না আমি ট্রান্সলেশন গুলো খালি পড়তাম ইংলিশটা, কিন্তু ওইটা কিন্তু আমি একদমই বুঝতে পারতাম না, ওটা একদমই অ্যাভয়েড করে দিতাম। উনি আমার ছিলেন ইস্যু টেক আপ দিস কোর্স, এই জন্য আমার। আচ্ছা, বাহ, খুব ভালো। বেশ, আপনারা সকলে প্রিলিমিনারি পড়েছেন তো? হ্যাঁ স্যার। আচ্ছা, প্রিলিমিনারিতে কি কি পড়েছেন? স্যার বিভিন্ন রকমের কারক, বিভক্তি, বিশেষ্য, বিশেষণ,
শব্দরূপ, শব্দরূপ কাল, বর্তমান কাল, ভবিষ্যৎ কাল, অতীত, অতীত কাল, তবতুপত্যায় শব্দরূপ, বিভিন্ন রকমের গল্প, ইংরেজি সংস্কৃতে চিঠি লেখা বেশি, মানে মিন্স প্রাইমারি, আর সংস্কৃত ট্রান্সলেশন, বাংলা থেকে সংস্কৃত ট্রান্সলেশন। আচ্ছা, চন্দন স্যার কি কি পড়িয়েছেন মনে আছে? চন্দন স্যার বিভক্তি, বিভক্তি পড়িয়েছিলেন, বিভক্তি, তারপরে কারক প্রত্যয়, তবতু প্রত্যয়, লিঙ্গ। বিভক্তি। আচ্ছা বেশ, হলো চন্দন স্যার পড়িয়েছে তাই তো? ক্রিয়াপদ কি কি পড়িয়েছেন মনে আছে? ক্রিয়াপদ লট লকার, লট লকার, লট লকার, লট লকার, প্রথম প্রথম একটাই হয়েছে, লট লকার, লট লট হয়নি, একটাই হয়েছে প্রথম, লট লং লেট এগুলো হয়নি তাই তো? না এগুলো হয়নি। আচ্ছা, বিভক্তিতে ছাত্রী বিভক্তি হয়েছে? হ্যাঁ ছাত্রী বিভক্তি হয়েছে, ছাত্রী বিভক্তি হয়েছে। আচ্ছা বেশ, চন্দন স্যার যা যা পড়াতেন, চন্দন স্যার সম্ভাষণ পড়াতেন, আমি ওই সম্ভাষণটাই পড়াবো, আর ওই বিভক্তি ইত্যাদি ওইগুলোই আমরা পড়ব, এবং কিছু আরো বেশি শব্দ নিয়ে শিখব আমরা, বিভক্তিগুলি এবং প্রত্যয় ইত্যাদি প্রয়োগ, এবং সাধারণত ক্রিয়াপদ ইত্যাদি। লট লকার কেবল আপনারা পড়েছেন, বর্তমান কাল পড়েছেন, আমি অতীত কাল, তারপরে ভবিষ্যৎ কাল এগুলি পড়াবো, আর আপনাদেরকে কিছু কিছু বিশেষ শব্দের প্রয়োগে কোথায় কোথায় কোন কোন বিভক্তি হয় সেগুলো শেখাবো, এবং ধীরে ধীরে সংখ্যা, সংখ্যা, চিত, চন ইত্যাদি বিভিন্ন প্রত্যয় আছে, ওগুলো আমরা ধীরে ধীরে দেখবো। ঠিক আছে, আগে আমরা আজকে আমরা আগে ক্লাসগুলোতে যেগুলো পড়ে এসেছি সেগুলোকে একটু পুনঃস্মরণ করব। দেখা যাচ্ছে স্ক্রিন? হ্যালো স্যার। নমস্কার স্যার, বলছি যে আজকে কি প্রথম ক্লাস হচ্ছে? হ্যাঁ আজকেই প্রথম ক্লাস। আজকে আচ্ছা স্যার, থ্যাংক ইউ। আজকেই প্রথম ক্লাস। আপনারা প্রিলিমিনারিতে কতজন ছিলেন? 20 জন মতো ছিলেন, ছিলাম স্যার 20 জন। ইন্টারমিডিয়েটে মাত্র 4 জন এসেছেন? আমার মনে হচ্ছে এর আগেও আরেকবার হয়েছিল ইন্টারমিডিয়েট, তো ওইটাতে সবাই, ওইটাতে আপনি ছিলেন? না ওটাতে ছিলাম না, এখন ওটাতে। এর আগের ইন্টার, হ্যাঁ বলুন। বলছি আমি আগেরটাতে ছিলাম না, অন্য স্যারের ক্লাসে আমি ছিলাম না, আমি স্যার অন্য ক্লাসে, আমি ফিজিক্যাল ক্লাসে যেতাম ওই স্বামীজির বাড়িতে, অ্যানসেস্টার হাউসে ক্লাস করতে যেতাম। এটা গত বছর মে থেকে চলেছিল, ওই সেপ্টেম্বর অক্টোবর পর্যন্ত চলেছিল স্যার। আচ্ছা, ওই ক্লাসটা এবার তারপরে তো একটু ওটার ফিজটা কি জানি কেন হঠাৎ করে বেড়ে যায়, 3,000 হয়ে যায়, তো ওটাতে আমি আর ভর্তি হতে পারিনি, মানে ওই ইন্টারমিডিয়েটটায়। আচ্ছা আচ্ছা আচ্ছা, মানে এমনি বিজ্ঞাপন ছিল 1,500 টাকা, কিন্তু ফিজটা দেখলাম ওই রেজাল্ট বেরোনোর পরে বেড়ে গেল, আর ভর্তি হতে পারলাম না। তারপরে আবার এই লেভেল 1 লেভেল 2 চ্যান্টিং এর কোর্স গুলো করেছিলাম অনলাইন থেকে, আর তারপরে এই আবার খবর পেতে এইটা ভর্তি হয়েছি। আজকেই ভর্তি হয়েছেন আপনি? না ভর্তি হয়েছি শনিবার, রবিবার স্যার, রবিবার। আচ্ছা আচ্ছা আচ্ছা, বেশ বেশ,
अस्तु वयम शनैहि शनैहि शनैः शनैः माने धीरे धीरे संस्कृतं यास्यामः हमरा धीरे धीरे संस्कृत जानबो संस्कृतं वदिष्यामः संस्कृत बोलबो आगे आमी एकटु आमार परिचय दिए दी आमार नाम अमित कुमार साहू आमार बाड़ी पूर्व मेदिनीपुरे पढ़ाशुना करेछि विवेकानंद विश्वविद्यालय थेके बेलूर विवेकानंद विश्वविद्यालय थेके एखन सेखाने पीएचडी करछि এবং উড়িষ্যায় একটি কলেজে সংস্কৃত ভাষা শেখাই কেন্দ্রীয় সংস্কৃত বিশ্ববিদ্যালয় আছে সেন্ট্রাল সংস্কৃত ইউনিভার্সিটি নিউ দিল্লিতে তো ওনারা একটি কোর্স প্রোভাইড করেন যেটি হচ্ছে গিয়ে বিভিন্ন টেকনিক্যাল ইনস্টিটিউশনে আয়ুর্বেদ মেডিকেল কলেজগুলিতে এবং বিভিন্ন ইউনিভার্সিটিগুলিতে সংস্কৃত ভাষা শিক্ষার একটি ওনারা প্রজেক্ট নিয়ে ওনারা কাজ করেন তো আমি ওই প্রজেক্টেই কাজ করি উড়িষ্যায় একটি দুটি কলেজে একটি কলেজে এবং একটি আয়ুর্বেদিক মেডিকেল কলেজে দুটিতে সংস্কৃত ভাষা শেখাই স্পোকেন তো আপনাদেরকেও আমি এই ক্লাসে সংস্কৃত ভাষার আমরা কিভাবে কথা বলবো ইত্যাদি ওই বিষয়ে যা সাধারণত চন্দন স্যার যে বিষয়গুলি পড়েছেন ওইগুলোর উপরেই আমরা একটু বিশেষ করে দৃষ্টিপাত করব বোঝা গেল বেশ প্রথমেই আমরা যখন কোনো ভাষা শিখি প্রথমেই আমরা কি করি পরিচয় জিজ্ঞাসা করি এখানে চিত্রে আমরা দেখতে পাচ্ছি দুজন বসে আছে দ্বৌ জনৌ উপবিষ্টাঃ একঃ বদতি মম নাম সন্দীপঃ ভবতঃ নাম কিম অপরঃ বদতি মম নাম গিরীশঃ মম নাম गिरीशः द्वे मित्रे उपविशतः दुजन बंधु बसे आछे एकजन बोलछे नतुन गेछे कोथाओ परिचय होच्छे बोलछे मम नाम राजेशः भवतः नाम किम् तखन से बोलछे मम नाम सुरेशः इदानीं एका महिला अस्ति एकः पुरुषः अस्ति महिला पुरुषम पृच्छति महिला पुरुषम पृच्छति पुरुष महिला वदति मम नाम राधा राधा वदति मम नाम राधा भवतः नाम किम् स वदति मम नाम सुनीलः मम नाम सुनीलः इदानीं एषः युवकः पृच्छति भवत्याः नाम किम् स वदति मम नाम पूजा भवतः नाम किम् स वदति मम नाम सुनीलः तर्हि एखाने आमरा कि कि जानलाम मम नाम भवतः नाम भवत्याः नाम अर्थात जखन कोनो पुरुषके आमी जिज्ञासा करब तखन आमी कि बोलबो भवतः नाम किम् কোনো স্ত্রীকে জিজ্ঞাসা করলে তখন আমরা কি জিজ্ঞাসা করব ভবত্যাহ নাম কিম আর যখন আমি নিজের নাম বলবো সেটা পুরুষ হতে পারে বা মহিলা হতে পারে নিজের নাম বললে কি বলবে মম নাম আমার নাম মম নাম মম নাম ভবতঃ নাম ভবত্যাহ নাম স্পষ্ট বোঝা গেল তাহলে আকাশ জি ভবতঃ নাম কিম মম নাম আকাশঃ মম নাম আকাশঃ নরেন্দ্রনাথ জি ভবতঃ নাম কিম মম নাম নরেন্দ্রনাথ ঠাকুরঃ ভবতঃ নাম মম নাম অমিতঃ মম নাম অমিতঃ অর্ণব জি ভবতঃ নাম কিম আমাকে বলছেন স্যার মম নাম অর্ণবঃ অর্ণবঃ উত্তমম আশিস মহোদয় ভবতঃ নাম কিম মম নাম আশিসঃ মম নাম আশিসঃ ত্রি স্বপরিচয়ঃ পুংলিঙ্গে মম স্ত্রীলিঙ্গে অপি মম স্পষ্টম ইদানীম পশ্যতু
সাহা গণেশা, কাহা গণেশা, সাহা সাহা গণেশা, গণেশা, সাহা গণেশা, সাহা গণেশা, গণেশ, সাহা বিবেকানন্দহ, কাহা বিবেকানন্দহ, সাহা বিবেকানন্দহ, সাহা বিবেকানন্দহ, সাহা আজাদহ, কাহা আজাদহ, সাহা আজাদহ, সাহা আজাদহ, সাহা এষহ কৃষ্ণহ, কাহা কৃষ্ণহ, এষহ কৃষ্ণহ, এষহ কৃষ্ণহ, এষহ কলামহ, কাহা কলামহ, এষহ কলামহ, এষহ কলামহ, এষহ ভগত সিংহহ, কাহা ভগত সিংহহ, এষহ ভগত সিংহহ, এষহ ভগত সিংহহ। তর্হি সহ গণেশ যদি দূরে কশ্চন অস্তি তর্হি সহ, যদি পার্শ্বে কশ্চন অস্তি অর্থাৎ সমীপে কশ্চন অস্তি তর্হি কহ প্রয়োগঃ, এষহ ইতি প্রয়োগঃ। অবগতম? যদি দূরে কশ্চন অস্তি, যদি কেউ আমার থেকে দূরে আছে, তদা সহ ইতি প্রয়োগঃ ভবতি। যদি কশ্চন মম সমীপে অস্তি অর্থাৎ আমার কাছাকাছি আছে, সমীপ মানে কাছাকাছি, যদি কশ্চন, যদি কেউ মম সমীপে অস্তি তর্হি এষহ ইতি প্রয়োগঃ ভবতি। স্পষ্টম? তর্হি সহ গণেশ, এষহ কৃষ্ণ, সহ বিবেকানন্দ, এষহ কলাম, সহ আজাদ, এষহ রানা প্রতাপ, সহ বিসমিল্লা খান, এষহ নরেন্দ্র মোদি। সহ এষহ, অনন্তরম স্ত্রীলিঙ্গে সা সরস্বতী, কা সরস্বতী, তা সরস্বতী, সা সরস্বতী, কল্পনা, সা কল্পনা, কা কল্পনা, সা কল্পনা, সা কল্পনা, সা শ্রীমদ ভগবদ গীতা, কা শ্রীমদ ভগবদ গীতা, তা শ্রীমদ ভগবদ গীতা, সা শ্রীমদ ভগবদ গীতা, এষা সারদা জননী, কা সারদা জননী, এষা সারদা জননী, এষা সারদা জননী, এষা শকুন্তলা দেবী, কা শকুন্তলা দেবী, এষা শকুন্তলা দেবী, এষা শকুন্তলা দেবী, এষা সীতা, কা সীতা, এষা সীতা, এষা সীতা, সা দুর্গা, কা দুর্গা, সা দুর্গা, সা দুর্গা, সা ভগিনী নিবেদিতা, এষা ভারত জননী, কা ভারত জননী, এষা ভারত জননী, এষা ভারত জননী, এষা সারদা জননী, কা সারদা জননী, এষা সারদা জননী, এষা সারদা জননী, সা সারদা জননী, কা সারদা জননী, সা সারদা জননী, সারদা জননী। অর্থাৎ যদি কাচিত কিঞ্চিত স্ত্রীলিঙ্গম শব্দঃ, যদি স্ত্রীলিঙ্গ শব্দঃ যদি কশ্চন অস্তি তর্হি, যদি পার্শ্বে ভবতি সমীপে ভবতি তদা এষা, দূরে যদি ভবতি স্ত্রীলিঙ্গে কশ্চন তদা সা ইতি প্রয়োগঃ ভবতি, যদি পুংলিঙ্গে কশ্চন দূরে ভবতি তদা সহ, পার্শ্বে বা সমীপে চেত এষহ, স্ত্রীলিঙ্গে সা, সমীপে এষা ইতি প্রয়োগঃ ভবতি। স্পষ্টম? বোঝা গেছে? Yes. এবার নপুংসক লিঙ্গ, আমরা জানি আমাদের বাংলাতেও তিনটে লিঙ্গ হয়, কটি লিঙ্গ, তিনটি লিঙ্গ, পুংলিঙ্গ, স্ত্রীলিঙ্গ, ক্লীবলিঙ্গ। সংস্কৃততেও পুংলিঙ্গ, স্ত্রীলিঙ্গ, ক্লীবলিঙ্গ তিনটে লিঙ্গ আছে। কিন্তু একটি জিনিস আমাদের প্রথম থেকে প্রত্যেকে মনে রাখতে হবে, সংস্কৃতে লিঙ্গ নির্ণয় করা একটু কঠিন কাজ। লিঙ্গ নির্ণয় করা অর্থাৎ সংস্কৃতে আমরা যেমন লৌকিক প্রয়োগে দেখি পুংলিঙ্গ, স্ত্রীলিঙ্গ বা ক্লীবলিঙ্গ, অর্থাৎ যে সমস্ত জড় বস্তু ইত্যাদি হয়,
তাদেরকে আমরা সাধারণত নপুংসকলিঙ্গ হিসেবে জানি, কিন্তু সংস্কৃতে সেরূপ হয় না। সংস্কৃতে যেমন খাট, খাট বাংলায় কোন লিঙ্গ? খাটের লিঙ্গ কি? নপুংসক লিঙ্গ, তাই তো? কিন্তু আচ্ছা সংস্কৃতে আচ্ছা খাটের সংস্কৃত খাটোয়া, খাটোয়া এটি স্ত্রীলিঙ্গ শব্দ। বই, বই অর্থে সংস্কৃতের ধরুন দুটি শব্দ আছে, একটা হলো পুস্তকম, একটি হলো গ্রন্থ। যদি গ্রন্থ, এই শব্দটি হচ্ছে কি? পুংলিঙ্গ। পুস্তকম এটি হলো কি? নপুংসক লিঙ্গে। বোঝা গেল? তাই আমরা হ্যাঁ যখন প্রয়োগ করব তখন আমাদেরকে একটু এইগুলি মাথায় রাখতে হবে। আর তাছাড়া আর এখন আমরা যেগুলি পড়ছি, এসাহা, সাহা, সা, এসা অথবা তৎ, এতৎ আমরা পড়বো একটু পরে, এগুলি সমস্ত হচ্ছে কি? সর্বনাম শব্দ। কি শব্দ? সর্বনাম শব্দ। সর্বনাম নাম শুনতে সর্বনাম শব্দের প্রয়োগ কখন হয়? সাধারণত বিশেষ্যের বিশেষণ হিসাবে প্রয়োগ হয়, অথবা বিশেষ্যের পরিবর্তে সে প্রয়োগ প্রয়োগ হয় বাক্যে। যেমন রাম খায়, রাম পড়ে, রাম যায়, বারবার রাম রাম না বলে আমরা কি বলি? সে খায়, সে পড়ে, সে আসে। তাহলে সের দ্বারা আমি কাকে বোঝাতে চাইছি? রামকে। রামকে আর রামের লিঙ্গ কি? পুংলিঙ্গ। তাই সর্বক্ষেত্রে আমরা কি বল? রামহ, রামহ উত্তমহ ছাত্র, রাম উত্তম ছাত্র। সহ পঠতি, সহ গচ্ছতি, সহ লিখতি, সহ উপবিশতি, সর্বত্র আমি সহ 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 প্রয়োগ করব। বোঝা গেল? যদি আমি বলি সীতা ভালো মেয়ে, সে স্কুলে যায়, সে পড়ে। যদি সীতা উত্তমা ছাত্রা, সা পঠতি, সা গচ্ছতি, সা উপবিশতি, সা নমতি, সা ভ্রমতি। সা কেন বললাম? যেহেতু সীতা স্ত্রীলিঙ্গে তাই এখানে সর্বত্র আমি কি বললাম? সা। বোঝা গেল? আচ্ছা ইদানিং তৎ ফলম, কিম ফলম? তৎ ফলম, তৎ ফলম, তৎ পুষ্পম, কিম পুষ্পম? তৎ পুষ্পম, তৎ পুষ্পম, তৎ বাহনম, কিম বাহনম? তৎ বাহনম, তৎ বাহনম, এতৎ গৃহম, কিম গৃহম? এতৎ গৃহম, এতৎ গৃহম, এতৎ পুস্তকম, কিম পুস্তকম? এতৎ পুস্তকম, এতৎ পুস্তকম, এতৎ ব্যজনম, কিম ব্যজনম? এতৎ ব্যজনম, এতৎ, এতৎ ব্যজনম, এতৎ ব্যজনম, ব্যজনম। তৎ উপনেত্রম, এতৎ পুস্তকম। তদ বাহনম, এতৎ দ্বারম। তৎ পুষ্পম, এতৎ দূরদর্শনম, এতৎ দূরদর্শনম। তৎ ফলম, এতৎ পর্ণম। সহ সমর্থ রামদাসহ, এষহ, এষহ শিবরাজহ, এষহ শিবরাজহ। সা বালিকা, এষা মহিলা। তৎ পুষ্পম, এতৎ দূরদর্শনম। তাহলে আমরা কি জানলাম? যে পুংলিঙ্গে দূরে কিছু থাকলে সহ, কাছে থাকলে এষহ। স্ত্রীলিঙ্গে দূরে কিছু থাকলে সা, কাছে থাকলে এষা। নপুংসক লিঙ্গে কিছু যদি দূরে থাকে তাহলে তৎ, কাছে থাকলে কি বলবো? এতৎ। কহ সমর্থ রামদাস, সহ সমর্থ রামদাস। কহ বানর, সহ বানর, সহ বানর। কহ গ্রন্থালয়, সহ গ্রন্থালয়, সহ গ্রন্থালয়। কহ সুভাষ, সহ সুভাষ, সহ সুভাষ। কহ আঞ্জনেয়, সহ আঞ্জনেয়, সহ
अंजनीयः कः अंजनीयः सः अंजनीयः सः अंजनीयः कः विवेकानन्दः सः विवेकानन्दः सः विवेकानन्दः इदानी कः रामकृष्णः सः रामकृष्णः सः रामकृष्णः ও দেখা যাচ্ছে না স্ক্রিন না স্যার না স্যার कः रामकृष्णः सः रामकृष्णः सः रामकृष्णः कः सुभाषः एषः सुभाषः एषः सुभाषः कः आञ्जनेयः एषः आञ्जनेयः अंजनेयः सः रामकृष्णः एषः रामकृष्णः सः रामकृष्णः का दुर्गा सा दुर्गा सा दुर्गा का निवेदिता सा निवेदिता सा निवेदिता का भारतजननी एषा भारतजननी एषा भारतजननी का शारदा जननी एषा शारदा जननी का शारदा जननी सा शारदा जननी सा शारदा जननी किम उपनेत्रम तत् उपनेत्रम तत् उपनेत्रम किम पुस्तकम एतत् पुस्तकम एतत् पुस्तकम एतत् पुस्तकम किम यानम किम लोकयानम तत् लोकयानम तत् लोकयानम तत् लोकयानम किम द्वारम एतत् द्वारम एतत् द्वारम किम पुष्पम तत् पुष्पम तत् पुष्पम किम दूरदर्शनम एतत् दूरदर्शनम एतत् दूरदर्शनम किम आम्रम ये तत् आम्रम तत् आम्रम किम पत्रम एतत् पत्रम एतत् पत्रम एतत् पत्रम पत्रम अवगतम यस हाँ सर रिपुलिंगे सः एषः प्रश्नः कः प्रश्नते पुल्लिङ्गे प्रश्न जिज्ञासा करले कि बोलबो कः स्त्रीलिङ्गे सा एषा का नपुंसके तत् एतत् किम् बुझा गेल तत् तत् एतत् किम् पुल्लिङ्गे सः एषः कः स्त्रीलिंगे सा एषा का नपुंसके तत् एतत् किम् किम् तत् एतत् किम् बुझा गेछे गणेशः कः एषः गणेशः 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 गणेशौ तौ गणेशौ गणेशः गणेशौ गणेशः गणेशौ गणेशाः
গণেশহ গণেশৌ গণেশাহ। শিক্ষকঃ কঃ? এষঃ শিক্ষকঃ। এষঃ শিক্ষকঃ। ইদানীং এষঃ মাস্তু, এখন এষঃ, এখন এষঃ আর বলবো না, এখন এষঃটা কিছুক্ষণের জন্য আমরা বন্ধ রাখবো। হ্যাঁ, কঃ? শিক্ষকঃ, শিক্ষকৌ, শিক্ষকঃ, শিক্ষকৌ, শিক্ষকাঃ, শিক্ষকঃ, শিক্ষকৌ, শিক্ষকাঃ। গায়কঃ কঃ? গায়কঃ, গায়কঃ, গায়কৌ, গায়কৌ মানে দুজন গায়ক, গায়কঃ, গায়কৌ, গায়কাঃ, গায়কঃ, গায়কৌ, গায়কাঃ। গায়কঃ, গায়কৌ, গায়কাঃ। পাচকঃ, পাচকৌ, পাচকাঃ। নায়কঃ, নায়কৌ, নায়কাঃ। বৃদ্ধঃ, স্যার কি বললেন না বলুন, বৃদ্ধঃ, বৃদ্ধঃ, বৃক্ষঃ, বৃক্ষৌ, বৃক্ষাঃ। না, বৃদ্ধঃ, বৃদ্ধঃ, বৃদ্ধৌ, বৃদ্ধাঃ। গ্রন্থঃ, গ্রন্থঃ, গ্রন্থৌ, গ্রন্থাঃ, গ্রন্থঃ, গ্রন্থৌ, গ্রন্থাঃ। জনকঃ, জনকৌ, জনকাঃ। যুবকঃ, যুবকৌ, যুবকাঃ, যুবকৌ, যুবকাঃ। বৃক্ষঃ, বৃক্ষঃ, বৃক্ষৌ, বৃক্ষৌ, বৃক্ষাঃ। চষকঃ, চষকৌ, চষকাঃ, চষকৌ, চষকাঃ। কুকুরঃ, কুকুরৌ, কুকুরাঃ। শিষ্যঃ, শিষ্যৌ, শিষ্যাঃ, শিষ্যাঃ। কোষঃ, কোষৌ, কোষঃ, কোষাঃ, কোষাঃ, কোষাঃ। উত্তমম্। আম্রম কিম? আম্রম, আম্রম, এতত্ত্বম, আম্রে, আম্রম, আম্রে, আম্রে। আম্রাণি কানি? আম্রাণি, আম্রাণি। পত্রম কিম? পত্রম, পত্রম, পত্রে, পত্রে, পত্রাণি, পত্রাণি, পত্রম, পত্রে, পত্রাণি। আম্রম, আম্রে, আম্রাণি, আম্রাণি, ফলে, ফলানি, সোপানম, ফলে, ফলানি, সোপানম, সোকানম, সোকানম, সোকানে, সোকানি, সোপানম, সোপানম, সোপানে, সোপনানি, সোপানানি। পুস্তকম, পুস্তকম, পুস্তকে, পুস্তকানি, পুস্তকম, পুস্তকে, পুস্তকানি। মন্দিরম, মন্দিরম, মন্দিরে, মন্দিরানি, মন্দিরম, মন্দিরে, মন্দিরানি, মন্দির। ব্যজনম, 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 ব্যজনে, ব্যজনানি, ব্যজনম, ব্যজনে, ব্যজনানি। দণ্ডদীপঃ, দণ্ডদীপ, দণ্ডদীপ, পৌ, দণ্ডদীপাঃ। পুনঃ বদতু, দণ্ড, দণ্ডদীপঃ, দণ্ডদীপৌ, দণ্ডদীপাঃ। দণ্ডদীপঃ, দণ্ডদীপৌ, দণ্ডদীপাঃ। আচার্যঃ,
আচার্য আচার্যাহা, উপনেত্রম, উপনেত্রে উপনেত্রাণি, উপনেত্রাণি, উপনেত্রে উপনেত্রাণি, কর্ণহ, কর্ণৌ কর্ণাহ, কর্ণৌ কর্ণাহ, হস্তহ, হস্তৌ হস্তাহ, হস্তৌ হস্তাহ, কঙ্কণম, কঙ্কণে কঙ্কণানি, কঙ্কণম কঙ্কণে কঙ্কণানি, শিক্ষিকা কা, শিক্ষিকা, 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 শিক্ষিকে, শিক্ষিকাঃ, শিক্ষিকা, শিক্ষিকে, শিক্ষিকাঃ, গায়িকা, গায়িকে, গায়িকাঃ, গায়িকাঃ, গায়িকা, গায়িকে, গায়িকাঃ, পাচিকা, পাচিকে, পাচিকাঃ, পাচিকাঃ, সীতা, সীতে, সীতাঃ, সীতা, সীতে, সীতাঃ, পুস্তকম, পুস্তক, কে, পুস্তকানি, পুস্তকানি, পুস্তকে, পুস্তকানি, খটুয়া, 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 খটু, ওয়ে, খটুয়াহ, খটুয়াহ, অনন্তরম, বৃদ্ধা, বৃদ্ধে, বৃদ্ধাহ, বৃদ্ধা, বৃদ্ধে, বৃদ্ধাহ, বৃদ্ধা, নায়িকা, নায়িকে, নায়িকাহ, নায়িকা, নায়িকে, নায়িকা, নখহ, নখ, নখহ, নখহ, নখৌ, নখাহ, নখহ, নখৌ, নখাহ, লেখনী কা, লেখনী, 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 লেখন্যৌ, লেখন্যাহ, লেখন্যাহ, লেখনী, লেখন্যৌ, লেখন্যাহ। আমরা ধীরে ধীরে শব্দের থেকে বাক্যের প্রতি যাব, ঠিক আছে? এখন আমরা বিভিন্ন শব্দের একবচন, দ্বিবচন, বহুবচন শিখছি, বোঝা গেল? লেখনী, লেখন্যৌ, লেখন্যাহ, অঙ্কনী, অঙ্কন্যৌ, তাহলে কি শিখলাম? গণেশ, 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 শিক্ষক, শিক্ষক, শিক্ষকাঃ, নৃপ, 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 দরিদ্র, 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 দরিদ্রাহ, পুষ্পম, পুষ্পে, পুষ্পাণি, চায়ম, চায়ে, চায়ানি, চায়ানি, পুস্তকম, পুস্তকে, পুস্তকানি, পুস্তকানি, ধনম, ধনে, ধনানি, ধনানি, গায়িকা, গায়িকে, গায়িকা, গায়িকাহ, নায়িকা, নায়িকে, নায়িকাহ, শিক্ষিকা, শিক্ষিকে, শিক্ষিকাঃ, ছুরিকা, ছুরিকে, ছুরিকাঃ, ছুরিকাঃ, লেখনী, লেখন্যৌ, লেখন্যাঃ, চালনী, চালন্যৌ, চালন্যাঃ, চালন্যাঃ, অঙ্কনী, অঙ্কন্যৌ, অঙ্কন্যৌ, অঙ্কন্যাঃ, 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 নর্তকী, নর্তক্যৌ, নর্তক্যাঃ। ইদানীং বদতু একবচনম, দ্বিবচনম, বহুবচনম, শব্দম বদামি,
तस्य एकवचनं द्विवचनं बहुवचनं च वदन्तु मित्रं मित्रं मित्रे मित्रे मित्राणि मित्रं मित्रे मित्राणि महिला महिला महिले महिलाः महिलाः लेखिका लेखिके लेखिकाः भक्तः भक्तौ भक्ताः मयूरी मयूरी मयूरौ मयूरः मयूरी मयूर्यौ मयूरः मयूरी मयूर्यौ मयूर्यः मयूर्यः स्थालिका स्थालिके स्थालिकाः सर्वे वदन्तु यावत् वदिष्यन्ति तावत् भवताम् अभ्यासः भविष्यति যতটা বলবেন ততটা আপনাদের অভ্যাস হবে হ্যাঁ এই প্রত্যেকেই বলবেন পেটিকা পেটিকে পেটিকা পেটিকা আমরাম আমরে আমরানি আমরানি পুস্তকে পুস্তকানি মুখম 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 কে মুখে মুখানি অপোতহ কপোতহ কপোতৌ কপোত্যাহ कपोताः विमानम् विमाने विमानि विमानानि विमानानि कस्यचित् कस्यचित् शब्दस्य अर्थं यदि न जानन्ति तर्हि पृच्छन्तु यदि कोन शब्दस्य अर्थ जानन् न तर्हि जिज्ञासा कुर्वन् वैद्यः वैद्यौ वैद्याः वैद्यः वैद्यौ वैद्याः रजकः रजकाः रजकाः शौचिकः शौचिकौ शौचिकाः शौचिकः माने किम् बोलुन शौचिक माने होचे दर्जि शौचिकः शौचिकौ शौचिकाः एटा स्पेलिंग की दन्तेसै औकार चाय हर्षैकार कय विसर्ग शौचिकः ग्रिंजनम ग्रिंजनम ग्रिंजने ग्रिंजनानि ग्रिंजनम ग्रिंजने ग्रिंजनानि ग्रिंजनम माने गाजो गाजो ग्रिंजनम ग्रिंजनम এগুলো তো যেগুলো একটু লিখে বলবেন কি আমরা দেখতে পাচ্ছি লিখে লিখে দিলে ভালো হয় দেখা যাচ্ছে হ্যাঁ স্যার দেখা যাচ্ছে হ্যাঁ স্যার গ্রিন জানাম আরে একটু কি বললাম একটু আগে শৌচিকহ দাড়ি মন কি হবে দাড়ি মে দাড়ি মানি দাড়ি মম দাড়ি মে দাড়ি মানি দাড়ি মম মানে কি ডালিম ডালিম হ্যাঁ শৌচিকহ শৌচিকৌ শৌচিকাহ শৌচিকাহ অনুসম पनसे पनसानी पनकम मने काठल कलिका कलिके कलिका कलिका कलिके कलिका कलिका हस्ती पकाह हस्ती पकाओ माने देखिए माने सर माहूत माहूत हाँ जरा हाथी हाथी के माहूत आगे तो की माने कलिका माने की गाजर कोल के ना हाँ ना ना कलिका माने फुलेर पुनी पुनी फुलेर पुनी
শুনতে পাচ্ছি না স্যার। ফুলের কুঁড়ি। ও আচ্ছা। পত্রবাহকঃ। পত্রবাহকৌ পত্রবাহকাঃ। পত্রবাহকৌ পত্রবাহকাঃ। সমদর্বী। সমদর্বৌ সমদর্বহ। সমদর্ব্যৌ সমদর্ব্যহ। সমদর্বী মানে হাতা। হুম, হাতা তো স্যার, হাতা। দর্বী মানে হাতা। দর্বী মানে হাতা। সমদর্বী মানে খুন্তি। খুন্তি, হ্যাঁ। সমদর্বী মানে খুন্তি। তাহলে হয়ে গেছে। সহ গণেশ। কহ গণেশ। সহ গণেশ। সহ গণেশ। গণেশ গণেশ গণেশ। তৌ গণেশ। কৌ গণেশ। তৌ গণেশ। তৌ গণেশ। তৌ গণেশ। গণেশ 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 গণেশ। তে গণেশ। কে গণেশ। তে গণেশ। তে গণেশ মানে তারা গণেশ। হ্যাঁ, তে গণেশ। সবসময় এটা একটু আমাদেরকে মনে রাখতে হবে, সংস্কৃত আমরা বাংলাতে বা অন্যান্য ভাষাতে আমরা সাধারণত দেখি দুটি বচন হয়, এক বচন আর বহু বচন। কিন্তু সংস্কৃততে একটি অধিক বচন আছে, সেটা হচ্ছে কি দ্বিবচন। এইটা আমাদেরকে একটু মনে রাখতে হবে। তাই সে তারা সহতে আমরা প্রয়োগ করি, কিন্তু সংস্কৃততে সহতৌতে। আর আমরা আরেকটা জিনিস মনে রাখতে হবে, আমরা সাধারণত বাংলাতে কি দেখি যে পুরুষ, সেক্ষেত্রেও সে স্ত্রীলিঙ্গে হলেও সে নপুংসকে প্রয়োগ করে, সেটি বলি নপুংসকে। কিন্তু পুংলিঙ্গ এবং স্ত্রীলিঙ্গে সে সে বলি, তাই না? এবং তারাতে তারা বলি স্ত্রীলিঙ্গেও তারা, পুংলিঙ্গ তারা বলি। কিন্তু সংস্কৃততে একটু ভেদ আছে। হ্যাঁ, পুংলিঙ্গতে কি বলা হয়, তে, তারা অর্থে তে। সহ তৌ তে। সহ গণেশ। তৌ গণেশ। তে গণেশ। সহ শিক্ষক। তৌ শিক্ষক। তৌ শিক্ষক। তে শিক্ষক। শিক্ষক। সহ গজ। তৌ তৌ গজ। তে গজ। সহ বিড়াল। তৌ বিড়াল। তৌ বিড়াল। তে বিড়াল। তে বিড়াল। সহ সিংহ। তৌ সিংহ। তে সিংহ। তে সিংহ। সহ মূষক। তৌ মূষক। তে মূষক। তে মূষক। সহ অশ্ব। তৌ অশ্ব। তে অষ্টাঃ। তে অশ্বাঃ। সহ শকটঃ। তৌ শকটৌ। শকটৌ। তে শকটাঃ। সহ দেবালয়ঃ। তৌ দেবালয়ৌ। তে দেবালয়ঃ। তৌ দেবালয়ৌ। তে দেবালয়ঃ। তে দেবালয়ঃ। তে দেবালয়ঃ। সহ দণ্ডঃ। তৌ দণ্ডৌ। তৌ দণ্ডৌ। তে দণ্ডাঃ। তে দণ্ডাঃ। সহ দর্পণঃ। তৌ দর্পণৌ। তে দর্পণাঃ। তে দর্পণাঃ। সহ পর্বতঃ। তৌ পর্বতৌ। তে পর্বতাঃ। তে পর্বতাঃ। এষ স্বর্ণকার। এষ স্বর্ণকার। ইনি। এষ স্বর্ণকার। এতৌ স্বর্ণকারৌ। এতৌ স্বর্ণকারৌ। স্বর্ণকারৌ। এতে
स्वर्णकाराः एते दूरे थाके से क्षेत्रे सह एक जन हले सह दो जन हले तौ अनेक जन हले ते आमार काछाकाछी जदि केउ थाके से क्षेत्रे एक जन हले ए सह দুজন হলে এ তো অনেকজন হলে এতে এবং একটা জিনিস মনে রাখতে হবে সহ তোতে আর এ সহ এ তো এতে এদের প্রয়োগ কখন করব যদি দুই ব্যক্তি ভূমিঙ্গে হয় বোঝা গেল ওই ব্যক্তি বা ওই বস্তুটি যদি ভূমিঙ্গে হয় বোঝা গেছে হ্যাঁ স্যার एतौ दीपकौ एते दीपकाः एतौ दीपौ एते दीपाः एते दीपाः गायकः एषः गायकः एतौ गौकु गायकौ एते गायकाः एते गायकाः तत्पत्रम् किं पत्रम् तत्पत्रम् तत्पत्रम् ते पत्रे के पत्रे ते पत्रे ते पत्रे तानि पत्राणि तानि पत्राणि तत्पत्रं ते पत्रे तानि पत्राणि तद्गृहं ते गृहे तानि गृहाणि तत् सोपानम् एते सोपाने तानि सोपानानि तानि सोपानानि तद व्यजनम ते व्यजने तानि व्यजनानि तद विमानम ते विमान विमाने तानि विमानानि तद चक्रम ते चक्रे तानि चक्राणि चक्राणि तद चक्रम ते चक्रे तानि चक्राणि तद्रूप्यकं ते पुस्तके तानि पुस्तकानि तच्चक्रं ते चक्रे तानि चक्राणि तच्चित्रं ते चित्रे तानि चित्राणि तानि चित्राणि तद्नेत्रं ते नेत्रे तानि नेत्राणि শুনতে পাচ্ছেন হ্যালো শোনা যাচ্ছে তাহলে কি হলো তে তানি তে শব্দ বললেন ওটার মানে কি শেষে একটা শব্দ বললেন উষ্মিষে বললেন যে উষ্মিষে উষ্ণী সম্মান হচ্ছে টুপি
স্পেলিংটা একটু লিখে দেবেন। নিসাম টুপি ঠিক আছে। एतत् पुस्तकं किं पुस्तकं एतत् पुस्तकं एते पुस्तके के पुस्तके एते पुस्तके एते पुस्तके एतानि एतानि पुस्तकानि पुस्तकानि कानि पुस्तकानि एतानि पुस्तकानि एतानि पुस्तकानि एतानि पुस्तकानि एतत् पुस्तकम् एते पुस्तके एतानि पुस्तकानि सा शिक्षिका का शिक्षिका सा शिक्षिका सा शिक्षिका सा तो ते तो सर सा ते ता ते शिक्षिके के शिक्षिके ते शिक्षिके ते शिक्षिके ताः शिक्षिकाः ताः शिक्षिकाः काः शिक्षिकाः ताः शिक्षिकाः ताः शिक्षिकाः सा शिक्षिका ते शिक्षिके ताः शिक्षिकाः सा अंकनी का अंकनी सा अंकनी सा अंकनी ते अंकन्यौ ताः अंकन्याः सा अंकनी ते अंकन्यौ ताः अंकन्याः ताः अंकन्याः सा ते ताः सा ते ताः एषा लेखनी एते लेखन्यौ एताः लेखन्यः एताः लेखन्यः तर्हि पुंलिङ्गे सः तौ ते आर काचे होले एषः एतौ एते स्त्रीलिङ्गे सा ते ताः काचे होले एषा एते नपुंसकलिंगे दूरे होले तत् ते तानि काचे होले एतत् एते एतानि एतत् एते एतानि এখন আমি শব্দ বলছি এখন সহ সা অথবা তত কোথায় হবে লাগিয়ে একবচন দ্বিবচন এবং বহুবচন বলবেন ঠিক আছে পর্বতহ সহ পর্বতহ দ্বিবচন পর্বত তৌ পর্বত তে পর্বতাহ তে পর্বতাহ রথহ সহ রথহ তৌ রথৌ তে রথাহ তে রথাহ চষকহ সহ চষকহ তৌ চষকৌ ते चषकाः अर्णवजी कर्तरी कर्तरी सा कर्तरी अर्णवजी आकाशी ना अर्णवजी सा कर्तरी ते कर्तरी स्त्रीलिंगो सर इकारम तो सा कर्तरी ते कर्तरियो ताहा कर्तर्याः ताहा कर्तर्याः एक्टिव मिनट
স্যার কিছু শোনা যাচ্ছে না। হরি ওম, শ্রুয়তে বা? অর্ণবজি, অর্ণবজি সহকর্তারি, সাকর্তারি তে কর্তরিয়ো তাহ কর্তরিয়ঃ, তাহ কর্তরিয়ঃ। উত্তমম। ইদানিম আশিস জি স্যার। নেত্রম নেত্রম তৎ নেত্রম তে নেত্রে তানি নেত্রাণি, তানি নেত্রাণি। উত্তমম। নরেন্দ্রনাথ জি আসন্দহ, আসন্দহ সহ আসন্দহ, সহ আসন্দহ তৌ আসন্দহে, তৌ তৌ আসন্দৌ তে আসন্দ্যাঃ, তে আসন্দাঃ, তে আসন্দাঃ, স আসন্দহ, তৌ আসন্দৌ, তে আসন্দাঃ, তে আসন্দাঃ। তাহলে বোঝা গেছে? বৈদ্যহ এষহ কহ? এষহ বৈদ্যহ, এষহ বৈদ্যহ। অধ্যাপকঃ এষহ কহ? এষহ অধ্যাপকঃ, অধ্যাপকঃ এষহ অধ্যাপকঃ। এষহ ন্যায়রক্ষকঃ এষহ কহ? এষহ ন্যায়রক্ষকঃ, এষহ ন্যায়রক্ষকঃ। এষহ ছাত্রঃ এষহ কহ? এষহ ছাত্রঃ, এষহ ছাত্রঃ। এষহ আরক্ষকঃ এষহ কহ? এষহ আরক্ষকঃ, এষহ আরক্ষকঃ, এষহ আরক্ষকঃ। এষহ গায়কঃ এষহ কহ? এষহ গায়কঃ, এষহ গায়কঃ। এষহ অভিযান্ত্রিকঃ এষহ কহ? এষহ অভিযান্ত্রিকঃ। এষহ নর্তকঃ এষহ কহ? এষহ নর্তকঃ, এষহ নর্তকঃ। এষহ কৃষকঃ এষহ কহ? এষহ কৃষকঃ, এষহ কৃষকঃ। স্যার অভিযান্ত্রিক মানে, অভিযান্ত্রিক মানে, অভিযান্ত্রিক মিনিংটা কি? ইঞ্জিনিয়ার, সিভিল ইঞ্জিনিয়ার। আচ্ছা। আর তন্ত্রজ্ঞ মানে হচ্ছে সফটওয়্যার ইঞ্জিনিয়ার। কি স্যার এটা? তন্ত্রজ্ঞ, তন্ত্রজ্ঞ। আচ্ছা, সফটওয়্যার ইঞ্জিনিয়ার, ঠিক আছে। তন্ত্রজ্ঞ অভিযান্ত্রিক, তন্ত্রজ্ঞ অভিযান্ত্রিক। অধ্যাপিকা কা? এষা অধ্যাপিকা, এষা অধ্যাপিকা। এষা বৈদ্যা এষা কা? এষা বৈদ্যাঃ, এষা বৈদ্যা।
एषा न्यायरक्षिका एषा का एषा न्यायरक्षिका एषा न्यायरक्षिका एषा गायिका एषा का एषा गायिका एषा गायिका एषा अभियांत्रिकी एषा का ऐसा अभियांत्रिकी ऐसा अभियांत्रिकी ऐसा नर्तकी ऐसा का ऐसा नर्तकी ऐसा नर्तकी ऐसा नर्तकी ऐसा छात्रा ऐसा का ऐसा छात्रा ऐसा छात्रा ऐसा तंत्रज्ञ ऐसा का एषा तंत्रज्ञा हाँ एषा तंत्रज्ञा सर অন্যান্য ইঞ্জিনিয়ারদের কি বলে সেখানে ও অভিযান্ত্রিক হয় ইত্যাদি বলা হয় ইঞ্জিনিয়ারকে সাধারণত যেন যেমন এটা বললেন সিভিল ইঞ্জিনিয়ার যদি মেকানিক্যাল ইঞ্জিনিয়ার হয় তাহলে কি বলবে মেকানিক্যাল ইঞ্জিনিয়ার কে বলা যাবে কি বলা একটু দেখে বলবা আচ্ছা একটু ঠিক আছে তো কিছু আছে কি না দেখে বলতে হবে ঠিক আছে आसंदह कहा एषः आसंदः एषः आसंदः एषः चषकः एषः कः एषः चषकः चषकः एषः कः दन्तकूर्चः एषः कः एषः दन्तकूर्चः एषः दन्तकूर्चः एषः दन्तकूर्चः एषः दन्तफेनः एषः कः उत्पीठिका उत्पीठिका एषा छुरिका एषा का एषा छुरिका एषा छुरिका एतद् व्यजनम् एतद् व्यजनम् एतद् व्यजनम् एषा माला का माला एषा माला एषा माला एषः गायकः एषा कः एषः गालकः एषः वृक्षः एषः कः एषः वृक्षः एषः चमसः एषः कः एषः चमसः एषः चमसः एषः कण्डोलः एषः कः एषः कण्डोलः एषः कण्डोलः एषः शुकः कः शुकः एषः एषः सोपः एषः शुकः एषा द्विचक्रिका का द्विचक्रिका एषा द्विचक्रिका द्विचक्रिका
एषा कपाटिका, का कपाटिका? एषा कपाटिका, एषा कपाटिका। सा सिक्तवर्तिका, का सिक्तवर्तिका? सा सिक्तवर्तिका, सा सिक्तवर्तिका। एषा अग्निपेटिका, का अग्निपेटिका? एषा अग्निपेटिका, एषा अग्निपेटिका। एषा वाटिका, का वाटिका? एषा वाटिका, एषा वाटिका। एषा लेखनी, का लेखनी? एषा लेखनी, एषा लेखनी। एषा अंकनी, का अंकनी? एषा अंकनी, एषा अंकनी। एषा घटी, का घटी? एषा घटी, एषा घटी। एषा कूपी, का कूपी? एषा कूपी, एषा कूपी। एषा दर्वी, का दर्वी? एषा दर्वी, एषा दर्वी। एतत् लोकयानम्, किं लोकयानम्? एतत् लोकयानम्, एतत् लोकयानम्। एतत् छत्रं, किं छत्रम्? एतत् छत्रम्, एतत् छत्रम्। एतत् कङ्कणं, किं कङ्कणम्? एतत् कङ्कणम्, एतत् कङ्कणम्। एतत् पुष्पं, किं पुष्पम्? एतत् पुष्पम्, एतत् पुष्पं, किं पुष्पम्? एतत् पुष्पम्, पुष्पम्। एतत् फेनकं, किं फेनकम्? एतत् फेनकम्, एतत् फेनकम्। कः एषः, कः एषः? ईशः आसन्दः, आसन्दः, आसन्दः। एषः कः? एषः चषकः, चषकः। एषः कः? एषः दन्तफेनकः, कूर्चः, दन्तकूर्चः, दन्तकूर्चः। एषः कः? एषः सूतः, स्यूतः। एषः स्यूतः, स्यूतः। एषः कम्? एषा स्थालिका, स्थालिका। एषा, एषा उत्पीठिका, उत्पीठिका। एषा उत्पीठिका। एषा, एषा छुरिका, एषा छुरिका, एषा छुरिका। एतत्, एतत् व्यञ्जनं, व्यञ्जनं। एषा माला, एषा माला। एषा, एषा धर चमसः, एषः चमसः, एषः चमसः। एषः, एषः कण्डोलः, एषः कण्डोलः, एषः कण्डोलः। सः, एषः शुकः, शुकः, एषः शुकः। सा, एषा अग्निपेटिका, अग्निपेटिका। एषः, एषा का? एषा दर्वी, एषा दर्वी। एतत्, एतत् लोकयानम्, लोकयानम्। एतत् लोकयानम्, एतत् लोकयानम्।
किम एषा बालिका न एषः बालकः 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 किम एषः शिक्षकः एषः वैद्यः एषः वैद्यः किम एषः पाचकः आम एषः पाचकः आम एषः पाचकः एषः पाचकः किम एषा दूरवाणी आम एषा दूरवाणी दूरवाणी आम न आम एस न एस ना होले न है होले आम बुझा गेल किम एषः विद्यालयः अम एष विद्यालयः एषः विद्यालयः किम एषा कूपी अम एषा कूपी एषा कूपी किम एषः चषकः किम एषः दन्तफेनः दन्तकूर्चः एषः दन्तकूर्चः एषः दन्तकूर्चः किम एषा माला नो नो एषा स्यूतः स्यूतः तले आम न आम न वृक्षः अस्ति कः अस्ति वृक्षः अस्ति वृक्षः अस्ति फलम् नास्ति फलं नास्ति वृक्षः अस्ति फलं नास्ति चषकः अस्ति किं नास्ति जलं नास्ति जलं नास्ति चषकः अस्ति जलं नास्ति वृष्टिः अस्ति वृष्टिः अस्ति किं नास्ति छत्रं नास्ति छत्रं नास्ति छत्रं नास्ति तर्हि अस्ति नास्ति अस्ति नास्ति नास्ति अस्ति नास्ति अवगतम बोझा गेल ताहले की की शिखलाम एषः सः तौ ते ना प्रथमे आमरा की की शिखलाम मम नाम भवतः नाम তাই তো এর আওয়াজটা কেটে গেছিল হ্যাঁ আওয়াজটা চলে গেছিল একটু বলতো আচ্ছা আমরা কি কি শিখলাম মম নাম ভবতঃ নাম ভবত্যাহ নাম ভবত্যাহ নাম হ্যাঁ তারপরে কি কি শিখলাম সহ এষহ সা এষা তত তত এতত হ্যাঁ তারপরে তারপরে শিখলাম এক বচন দ্বি বচন বহু বচন গণেশ গণেশৌ গণেশাহ গায়কাহ গায়কৌ গায়কাহ ফলম ফলে ফলানি পত্রম পত্রে পত্রানি তারপরে গায়িকা গায়িকে গায়িকাহ শিক্ষিকা শিক্ষিকে শিক্ষিকাহ নদী নদ্যৌ নদ্যহ ভিক্ষুকী ভিক্ষুক্যৌ ভিক্ষুক্যহ এরূপ এক বচন দ্বি বচন বহু বচন শিখলাম তারপরে তারপরে আমরা কি শিখলাম তারপরে আমরা শিখলাম সহ তৌ এষা এতৌ এতে তৌ এতে তত এতানি এষা এতে এতাহ এতা তত এতানি এতত এতে তত এতে এতানি তারপরে কিছু বস্তু পরিচয় শিখলাম কিছু বস্তুর পরিচয় শিখেছি এবং তারপরে কি শিখেছি উষ্ণ আম আম পুষ্পা আম ন
আম নাম না অস্তি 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 মানে আছে, নাস্তি মানে নেই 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 নেই, আর আম মানে আমার হ্যাঁ, আম মানে হ্যাঁ, আর ন মানে না বোঝা যাচ্ছে? युवकः गच्छति, युवकः किं करोति? युवकः गच्छति, युवकः गच्छति, बालकः आगच्छति, कः आगच्छति? बालकः आगच्छति, बालकः आगच्छति, छात्रः पठति, कः पठति? छात्रः पठति, छात्रः पठति, बालिका लिखति, का लिखति? बालिका लिखति, बालिका लिखति, अभिनेत्री खादति, अभिनेत्री किं करोति? अभिनेत्री खादति, अभिनेत्री खादति, युवकः पिबति, युवकः किं करोति? युवकः पिबति, युवकः पिबति, बालकः क्रीडति, बालकः किं करोति? बालकः क्रीडति, क्रीडति, युवकः उत्तिष्ठति, युवकः उपविशति, उत्तिष्ठति उपविशति माने उपविशति माने बसा, बसा है तो কিছু ক্রিয়াপদ দেখব আমরা। স্ক্রিন দেখা যাচ্ছে? দেখা যাচ্ছে। বালকহ পঠতি, বালকহ লিখতি, বালকহ ক্রীড়তি, বালকহ নামতি, বালকহ গায়তি, बालकः हसति, बालकः खादति, बालकः पतति, बालकः गच्छति, बालकः आगच्छति, बालकः पश्यति, बालकः वदति, बालकः उपविशति, बालकः उत्तिष्ठति, बालकः धावति माने दौड़ोच्चे, धावति, बालिका पठति, बालिका लिखति, बालिका क्रीडति, बालक बालिका नमति, बालिका गायति, बालिका हसति, बालिका खादति, बालिका पतति, बालिका गच्छति, बालिका आगच्छति, बालिका पश्यति, बालिका वदति,
वालिका उपविशति, वालिका उत्तिष्ठति, वालिका धावती, वालिका धावती। এখানে একটি জিনিস মনে রাখতে হবে, ক্রিয়াপদের কোনো লিঙ্গ হয় না, ক্রিয়াপদের কোনো লিঙ্গ হয় না, লিঙ্গ হয় না, লিঙ্গ কাদের হয়, শব্দের হয়, ক্রিয়ার হয় না। তাই দেখুন বালকহ, বালকহ কে কি আছে, বালকহ পঠতি, বালিকাও পঠতি, বালকহ লিখতি, বালিকাও লিখতি, বালকহ ক্রীড়তি, বালিকাতেও ক্রীড়তি। বোঝা গেল? बालकः किं करोति? बालकः अर्चति। न, एक नंबर था। बालकः अर्चति। उत्तिष्ठति। उत्तिष्ठति। छह नंबर बालकः अर्चति। बालकः किं करोति? दो नंबर। बालकः नमति। नमति। बालक प्रक्षालयति, प्रक्षालयति माने धोआ, प्रक्षालयति माने धोआ, धोआ। बालक पीवति, पीवति माने पान करछि, पान करछि, पान करछि। बालक भ्रमति, भ्रमति माने घुड़े बेरानो। नौ नंबर बालक किं करोति? गच्छति। बालक गच्छति। बालक स्नाति, बालक आरोहति, आरोहति माने चढ़ा, चढ़ा। बुझा गेलो? बालक आरोहति। बालकः पठति, बालकः क्रीडति, बालकः अवतरति, बालकः किं करोति? विद्यालयं गच्छति। बालकः गच्छति। कर्ममस्तु, केवलं कर्ता एवं क्रियापदं भवतु। बालकः गच्छति अथवा बालकः आगच्छति, मुक्ता सामने दिके आमरा देखते पाच्छि, ताई आगच्छति। बालकः प्रविशति, बालकः किं करोति? बालकः प्रविशति। प्रविशति अनन्तरं अष्टादश किं करोति बालकः? पश्यति। बालकः पश्यति, बालकः पश्यति। बालकः किं करोति? बालकः पठति। बालकः पठति, पठति। हा, बालकः किं करोति? वदति, वदति। बालकः किं करोति? लिखति, लिखति। बालकः किं करोति? निद्राति। बालकः निद्राति। बालकः किं करोति? बालकः निद्राति, निद्राति। बालकः पठति, बालिका किं करोति? बालिका क्रीडति, बालिका क्रीडति। तरुणः किं करोति? तरुणः धावति, धावति। तरुणः धावति। भक्तः किं करोति? भक्तः अर्चति, भक्तः अर्चति। भक्तः किं करोति? भक्तः अर्चति, भक्तः अर्चति। गायकः किं करोति? गायकः गायति, गायकः गायति। नटः किं करोति? नटः नृत्यति, नटः नृत्यति। बानरः किं करोति? बानरः आरोहति, वानरः आरोहति, वानरः आरोहति, आरोहति। बालकः किं करोति? बालक खादति, बालक खादति। पुत्री किं करोति? पुत्री खादति, खादति। वृद्धा किं करोति? वृद्धा पश्यति, वृद्धा पश्यति। अध्यापकः किं करोति?
अध्यापकः पाठयति पाठयति अध्यापकः पाठयति वृद्धः किं करोति वृद्धः उपविशति वृद्धः उपविशति उपविशति जननी किं करोति जननी पचति जननी पचति चोरः किं करोति चोरः पलायति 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 चोरः पलायति चोरः पलायति यात्रिकः किं करोति पलायति यात्रिकः पिबति यात्रिकः पिबति पिबति यात्रिकः पिबति यात्रिकः पिबति धनिकः किं करोति धनिकः ददाति धनिकः ददाति धनिकः ददाति गजः पिबति विदूषकः विदूषकः किं करोति हासच्छे की जावे दे हसोति तो हवे ना हासयति हासयति हाँ हासच्छे हासयति आज जो दी निजे हासच्छे ताले हासति हासति मूषकः किं करोति मूषकः खादति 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 हाँ चतुर्थं की होच्छे क्रियापद देखे बुझुं ददाति धनिकः ददाति कर्ता एवं क्रियापदं बोलो पांच नंबर वृद्धः गच्छति वृद्धः गच्छति गायति हाँ छह नंबर गायिका गायति गायिका गायति क्रियापद सप्तमं छात्रा लेखति लिखति लिखति छात्रा लिखति सप्तम अष्टमं वदतु फलं पतति फलं पतति नवमं भक्तः भक्तः अर्चति दशमं अष्टः धावति धावति एकादशं मयूरः नृत्यति मयूरः नृत्यति मयूरः नृत्यति वारो बालकः स्नाति बालकः स्नाति बालकः स्नाति हाँ एदानीं देखे बोलुन पंडितः पठति पठति हाँ दुई नंबर हासयति विदूषकः हासयति हाँ विदूषकः हासयति तृतीयं छात्रा पठति छात्रः पठति छात्रा पठति छात्रा पठति पठति भक्तः अर्चति भक्तः अर्चति हाँ कुक्कुरः भुक्कति कुक्कुरः भुक्कति सिंहः गर्जति सिंहः गर्जति हाँ तारपरे बालकः क्रीडति क्रीडकः क्रीडति धनिकः ददाति बालकः स्नाति बालकः स्नाति बिरालः खादति बिरालः खादति कुक्कुरः पश्यति
जननी पाच जननी पाचे पाचयति पचति पचति जननी पचति पचति बालकः भागति धावति अश्वः धावति अश्वः धावति बालकः पठति बालकः खादति खादति बालकः गायति बालिकाः नृत्यति बालकः वृक्षालयति वृद्धा पश्यति वृद्धा पश्यति वृद्धा पश्यति এবার ক্রিয়াপদ একবচন এগুলো আমরা পড়েছেন একবার গচ্ছতি सिंहः गर्जति सिंहौ गर्जतः सिंहाः गर्जन्ति गर्जन्ति मृगः धावति मृगौ धावतः मृगाः धावन्ति मूषकः खादति मूषकौ खादतः मूषकाः खादन्ति बिडालः पिबति बिरालो पिबतः बिरालाः पिबन्ति पिबन्ति पिकः कूजति पीका कूजन्ति शुकः कूजति शुकौ कूजतः शुकाः कूजन्ति पीकः मनि की शुको पीकः मनि कोकिल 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 मयूरः नृत्यति मयूरौ नृत्यतः मयूराः नृत्यन्ति मयूराः नृत्यन्ति कृषकः कर्षति कृषकौ कः कर्षन्ति कृषकः कर्षति कृषकौ कर्षतः कृषकाः कर्षन्ति कर्षन्ति सैनिकौ रक्षतः सैनिकाः रक्षन्ति वानरः आरोहति वानरौ आरोहतः वानराः आरोहन्ति वानराः आरोहन्ति अजा चरति अजा अजौ चरतः अजः चरति अजाः चरन्ति अजा चरति अजे चरतः अजाः चरन्ति
तरन्ति बाले बाले बदतः बालाः वदन्ति महिला गायति महिले गायतः महिलाः गायन्ति महिलाः गायन्ति अम्बा पचति अम्बे पचतः अम्बाः पचन्ति अम्बाः पचन्ति पुष्पं विकसति पुष्पे विकसतः पुष्पाणि विकसन्ति पुष्पाणि विकसन्ति छात्रः तिष्ठति छात्रे छात्रौ तिष्ठतः छात्राः तिष्ठन्ति फलं पतति फले पततः फलानि पततान् फलानि पतन्ति पतत पतन्ति वाहनं चलति वाहने चलतः वाहनानि चलन्ति वाहनानि चलन्ति बालः हसति बाले हसतः बालो हसतः बालाः हसन्ति बालाः हसन्ति वृद्धः पश्यति वृद्धौ पश्यतः वृद्धाः पश्यन्ति पश्यतः वृद्धाः पश्यन्ति वृद्धाः पश्यन्ति पिबति पिबतः पिबन्ति तर्हि स्पष्टमस्ति चित्र देखे तवा बोलते हैं हरिणः किं कुरुतः हरिणः धावति हरिणः हरिणः धावतः वानरौ आरोहतः बालको किं कुरुतः गच्छतः गच्छतः बालको आगच्छतः बालको आगच्छत है ना यदि प्रवेश करछे बोली अच्छा प्रविशतः प्रविशतः बालो किं कुरुतः टीवी देखछे बालो पश्यतः पश्यति पश्यतः बालो पश्यतः बालो पश्यतः बालिका किं करोति बालिका पठति बालिका पठति रुग्णः रुग्णः उठछे उत्तिष्ठति बालको क्रीडति क्रीडतः क्रीडतः छात्रौ नमतः छात्रौ नमतः बालिका बालिका गायति बालिका गायति फले पततः फले पततः तरुणौ खादतः तरुणौ खादतः कृषकः कर्षतः पश्यति पश्यति पुष्पाणि पुष्पाणि पतति पुष्पाणि विकसन्ति विकसन्ति पुष्पाणि विकसन्ति धनिकः धनिकः ददाति धनिकः ददाति धनिकः ददाति सिंहौ गर्जतः सिंह गर्जतः तरुणाः तरन्ति तरन्ति तरुणाः तरन्ति तरुणाः तरन्ति बालकौ पठतः द्वितीयते कि हवे बालकौ लिखतः तीन नंबर भक्तौ अर्चतः गायकः गायति गायति छात्राः खादन्ति छात्राः खादन्ति बालकाः
रंती बालकः आरहति बालकः तरति युवकः तरति युवकौ धावतः वृद्धा पिबति वृद्धा पिबति युवकः नमति युवकः नमति धनकः यच्छति धनिकः यच्छति यच्छति আরেকটি ক্রিয়াপদ বিষয়ে আমরা একটু জানবো, সেটি হচ্ছে গিয়ে অস্তি স্তহ সন্ধি অস্তি স্তহ সন্ধি গণেশ অস্তি গণেশ স্তহ গণেশ সন্ধি মানে কি গণেশ আছে গণেশ অস্তি মানে একটি গণেশ আছে গণেশ স্তহ মানে দুটি গণেশ আছে গণেশ সন্তি মানে অনেকগুলি গণেশ অনেকগুলি গণেশ আছে গণেশ অস্তি গণেশ স্তহ গণেশ সন্তি গজ অস্তি গজ স্তহ গজ সন্তি গজ স্তহ গজ সন্তি দেব অস্তি देवौ स्तः देवाः सन्ति देवः अस्ति देवौ स्तः देवाः सन्ति पाचकः अस्ति पाचकौ स्तः पाचकाः सन्ति पाचकौ स्तः पाचकाः सन्ति गायिका अस्ति गायिका गायिके स्तः गायिकाः सन्ति गायिकाः सन्ति धार्मिकः अस्ति धार्मिकौ स्तः धार्मिकाः सन्ति धार्मिकौ स्तः धार्मिकाः सन्ति देवी अस्ति देवौ देव्यौ स्तः स्तः देव्यः देव्याः सन्ति देवी अस्ति देव्यौ स्तः देव्यः सन्ति अस्ति स्तः सन्ति तत्परे असि स्तः स्तः अस्मि स्मः अहं गायकः अस्मि अहं गायकः अस्मि त्वं गायकः असि तुमि गायो त्वं गायकः असि त्वं गायकः असि अमि छात्रो ताले अहम् छात्रः अस्मि अस्मि तुमि छात्रो ताले कि हबे त्वं छात्रो असि त्वं छात्रः असि असि স্যার সাউন্ড আসছে শোনা যাচ্ছে হ্যালো হ্যাঁ স্যার শোনা যাচ্ছে এবার শোনা যাচ্ছে স্যার তখন শোনা যাচ্ছে আমি যুবক তাহলে কি হবে অহম যুবকহ অস্মি অহম যুবকহ অস্মি আমি রাঁধুনি আমি রাঁধুনি কি হবে অহম পাচকহ অস্মি পাচকহ অস্মি আমি শিক্ষক অহম শিক্ষকহ অস্মি অহম শিক্ষকহ
अहम शिक्षक अस्मि, अहम शिक्षक अस्मि, आमि अध्यापक, अहम अध्यापक अस्मि, अस्मि, तुमि अध्यापक, त्वम अध्यापक असि, त्वम अध्यापक असि, त्वम अध्यापक असि, স্যার এই অস্মি শব্দটার মানে কি স্যার? অস্মি মানে আছি, অস্মি মানে আচ্ছা আছি। আর উপরে স্যার অস্থি আর অসি লিখেছেন, এগুলোর কি মানে? অস্থি মানে আছে। দেখো ক্রিয়াপদে কি হয়, তিনটে পুরুষ হয়, কটি পুরুষ হয়? তিনটে পুরুষ, প্রথম পুরুষ, মধ্যম পুরুষ, উত্তম পুরুষ। ঠিক আছে, সংস্কৃততে বাক্য বলি, বাক্যতে বাক্যের ক্ষেত্রে এই জিনিসগুলো আমাদেরকে মনে রাখতে হবে। সংস্কৃত হচ্ছে কি একটি ভাষা, যেমন বাংলা, ইংরেজি, হিন্দি ইত্যাদি ইত্যাদি যেমন ভাষা, সেরূপ সংস্কৃত একটি ভাষা। তো এই ভাষাতেও কি হয়, আমরা অন্যান্য ভাষাতে যেমন বাক্যের প্রয়োগ করি, সংস্কৃততেও বাক্যের প্রয়োগ করি। তো বাক্যতে দুটি জিনিস, সমস্ত ভাষাতে দুটি জিনিস অবশ্যই থাকে, একজন কর্তা এবং একটি কি ক্রিয়াপদ, কর্তা এবং একটি ক্রিয়াপদ অবশ্যই থাকবে। এবার ক্রিয়াপদের কি হয়, তিনজন পুরুষ হয়, ক্রিয়াপদের কটি পুরুষ হয়? তিনজন, প্রথম পুরুষ, মধ্যম পুরুষ এবং উত্তম পুরুষ। তুম, তুমি, তোমরা দুজন, তোমরা, এটা হচ্ছে কি মধ্যম পুরুষ। তুমি, তোমরা দুজন, তোমরা, এটি কোন পুরুষ? মধ্যম পুরুষ। আমি, আমরা দুজন, আমরা, এটি হচ্ছে কি উত্তম পুরুষ। আমি, আমরা দুজন, আমরা কোন পুরুষ? উত্তম পুরুষ। তুমি, তোমরা দুজন, তোমরা, আমি, আমরা দুজন, আমরা, এদেরকে ছেড়ে দিয়ে আর বাদ বাকি যারা আছে সকলের অন্তর্ভাব কোথায়? প্রথম পুরুষ, প্রথম পুরুষ। ঠিক আছে, যেমন আমি আছি তাহলে অহম অস্মি, সে আছে সহ অস্তি। সে এই কথাটা তুমি আর আমি, তুমি তোমরা বা আমি আমরার মধ্যে পড়ছে না, তাই সে হচ্ছে কি প্রথম পুরুষ। রাম আছে, রামহ অস্তি। শ্যাম আছে, শ্যামহ অস্তি। তুমি আছো, তুম অস্তি। এরূপ অন্যান্য ক্রিয়াপদের ক্ষেত্রে আমাদেরকে এগুলোকে জানতে হবে, প্রত্যেকটি ক্রিয়াপদে। এবং ক্রিয়া কি হয়, যে কোনো একটি কালে হয়, হয় বর্তমানে, নয় অতীতে, নয় ভবিষ্যতে, তাই তো? আমি যে কালে এই ক্রিয়াপদে প্রয়োগ করি না কেন, সেই ক্ষেত্রে আমরা প্রথম পুরুষ হলে, প্রথম পুরুষের কর্তা যদি প্রথম পুরুষ হয় তাহলে ক্রিয়াপদ প্রথম পুরুষের হবে, কর্তা মধ্যম পুরুষ হলে ক্রিয়াপদ মধ্যম পুরুষ হবে, কর্তা উত্তম পুরুষ হলে ক্রিয়াপদ উত্তম পুরুষ হবে। বোঝা গেল? হ্যাঁ স্যার। হ্যাঁ স্যার। আরো যখন ধীরে ধীরে আমরা পড়বো তখন আমাদের এই পুরুষগুলো স্পষ্ট হয়ে যাবে। আমরা আজকে এতটুকুই, এতটাই থাকুক নাকি? আচ্ছা, আমার পরের মঙ্গলবার দিন আপনাদের ক্লাস হবে। হ্যাঁ, আপনাদের কাছে এই বাক্য ব্যবহার বইটা আছে? এই বইটা স্যার, এটা রেকর্ডিং কি ইউটিউবে পাওয়া যাবে? হ্যাঁ, এখানে পাওয়া যাবে, আপনার রেকর্ডিং পেয়ে যাবেন। এই বইটার পিডিএফটা আছে আপনাদের কাছে? হ্যাঁ স্যার আছে। স্যার একবার গ্রুপে দিয়ে দিলে ভালো হয় স্যার, আমার কাছে নেই মনে হচ্ছে। আচ্ছা ঠিক আছে, আমি গ্রুপে দিয়ে দেবো। ঠিক আছে স্যার। বলছি এই সপ্তাহে আর ক্লাস হবে না, বৃহস্পতিবার তো মানে বুদ্ধ পূর্ণিমা, শনিবার ক্লাস হবে না? হ্যাঁ, বৃহস্পতিবার দিন তো এখন আমাদের কাছে ছুটির কিছু নোটিশ আসেনি। আচ্ছা, যদি ছুটি থাকলো তাহলে হয়তো ক্লাস হবে না, যদি ছুটি না থাকে তাহলে অবশ্যই ক্লাস হবে। আর শনিবার হবে নাকি না? হ্যাঁ, শনিবার তো হবে। আমার সপ্তাহে, আমি সপ্তাহে একদিন নেব,
আরো দুজন স্যার আছেন, ওনারা সপ্তাহে ও একদিন, একজন আচ্ছা বৃহস্পতিবার একজন আচ্ছা শনিবার। ও আচ্ছা 3 জন স্যার, 3 দিন ক্লাস নেবেন স্যার? হ্যাঁ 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 ও আচ্ছা ঠিক আছে স্যার। 3 জন 3 দিন ক্লাস নেবেন। বেশ তাহলে, ধন্যবাদ সকলকে, শুভরাত্রি। ধন্যবাদ স্যার। হ্যাঁ স্যার, শুভরাত্রি। শুভরাত্রি, নমস্কার।